ครับ สบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทยบ้านเฮา สำหรับคลิปนี้ เฮาละพาขับรถพาพี่น้องเลาะอีกแล้วพี่น้อง อันนี้เป็นเส้นทางที่เฮาได้เลาะไปในคลิปก่อนเนาะพี่น้องเนาะ มาฮอดนี่มันเป็นสามแยก เมือเฮือนอีตาดุย แต่ว่ามันมีทางเส้นหนึ่งนี่ เส้นนี้ก็เป็นทางเลาะท่งแหละพี่น้อง เฮาละมาขี่รถเลาะคือเก่า มาลุ้นกันไปว่า เฮาละพบเพิ่นหรือเฮาละพ้อเพิ่นหรือ ในการขี่รถเลาะท่งมื้อนี้เนาะพี่น้องเนาะ ไปลุยกันเลยครับผม เว้าหลายยายห่างพี่น้องเอ้ย อันนี้เป็นบรรยากาศเนาะพี่น้องเนาะ บรรยากาศทุ่งนาหน้าแล้ง ในการเฮ็ดไฮ่ไฮ่นา หรือว่าการเฮ็ดนาปัง การเฮ็ดกสิกรรม หรือว่า นั่นแหละ ผลิตภัณฑ์ด้านการเกษตร ก็เป็นบางจุดเนาะพี่น้องเนาะ จุดนี้เพิ่นมีน้ำ หรือว่าน้ำสมบูรณ์หั่นละ เพิ่นก็เฮ็ดไฮ่ เฮ็ดนาปังเนาะ เฮ็ดไฮ่ไฮ่นา เฮ็ดนาปัง ก็สวยงามเลยพี่น้องเอ้ย เขียวชอุ่ม แต่บางหม่องเพิ่นคือมีเฮ็ด โอ้ย น้ำมันมีเฮ็ดทองพี่น้องเอ้ย น้ำมันมีเฮ็ดปีนขึ้นมาโคนหั่นนะ มีขึ้นมาทางสูงหั่นนะเนาะ แต่ว่าแล้วตาดินมันมีเสมอกันเนาะ ตาดินมันมีเสมอกัน มันก็ โอ้ พี่น้อง นี่ๆ ตาดินมีเสมอกัน มันก็เฮ็ดนาปังมีได้นะ นั่นแหละ อันนี้ก็เขียวเด้อพี่น้องเอ้ย เขียวสดสวย โอ้ย น้ำ บรรยากาศสุดยอดพี่น้องเอ้ย มันหามีได้เด้อพี่น้องเอ้ย บรรยากาศแบบนี้ เอ้ย เผื่อพ่อใหญ่ดุยเจ้าคือมีไปหาถ่าย อันถนนหนทาง อันกะถ่ายอยู่เนาะ บางเทื่อบางที โอ้ มีฮอดควายน้อย แต่ว่าลางเทื่อเฮาก็จะนำเสนอแบบบรรยากาศเมื่อ 40 ปีที่แล้วนะพี่น้องเนาะ 40 ปีที่แล้ว ถนนแบบนี้แหละนะ ผ่านหน้าเฮือนเฮา แดงปั้นกุ๊บ เออ ไปเพิ่นเนาะ โอ้ ลาวมาย้ายควายพี่น้องเอ้ย ผู้สาวส่ำน้อยมาย้ายควาย เออ ยังมีอยู่ได้ บรรยากาศแบบนี้พี่น้อง นี่ ฝั่งทางนี้เลย อันนั้นเป็นสวนพริกเพิ่นเด้อพี่น้องเอ้ย สวนพริก สวนแตง พริกขายเมล็ด หั่นละ ก็ยังมีการเฮา หรือว่าเจ้าของสวนเพิ่นก็ยังทำการเอาคนงานเฮา เพื่อที่จะลิดมาแต่งต้นแต่งกิ่งหั่นละ ก็ประมาณนี้ อันนี้เป็นทางกลางทุ่งพี่น้องเอ้ย มันเป็นบรรยากาศที่ในเมืองใหญ่หาไม่ได้ก็แล้วกันนะ เนาะ เฮาก็เลยขี่รถเลาะถ่ายคลิปปันพี่น้องเบิ่ง เห็นแล้วก็สบายตาสบายเจอนะพี่น้อง นี่ สบายตาสบายเจอ โอ้ย กกมะขามกกนี้ เบิ่งพี่น้อง คันแม่นผู้เลิศดุเนาะ ปีน แต่ว่ายังไปถามซื้อได้ เพิ่นขายแล้ว มีคนมาจองแล้ว เนาะ มีคนมาจองแล้วได้ เออ เนี่ย ฝั่งทางนี้ก็เพิ่นมีเฮ็ดนาปังเนาะ แต่ก็เป็นสวนพริกหั่นล่ะ สวนพริก สวนมะเขือเนาะ โอ้ หลายอย่างพี่น้องเอ้ย ในการผลิตสินค้าทางด้านการเกษตรเนาะ ฝั่งทางนี้ก็นาปัง เขียวชอุ่มคุ้มสวย เดี๋ยวเฮาขับรถขึ้นไป เลาะขึ้นไปซะก่อน เลาะไป เลาะไปพี่น้อง ชมบรรยากาศ เป็นสวนดอกไม้แน่ แต่ว่าหลายๆ เนี่ยก็นาปังแหละพี่น้อง เขียวไปทั่วเด้ พวกทุ่งไฮ่ทุ่งนา เอ้ย คักกะดอ นี่ล่ะพี่น้อง อันนี้เป็นเขตบริเวณหมู่บ้านของพ่อใหญ่ดุยเนาะพี่น้องเนาะ ถ่ายให้พี่น้องได้เห็นได้เบิ่งได้ชมเนาะ มันก็ละประมาณนี้แหละ วิถีเนาะพี่น้อง วิถีเกษตรกร ชาวไฮ่ชาวนา แต่ละพื้นถิ่นนี่คือกันได้ คันไปทางแคมโขงไปทางพุ้นก็ เพิ่นก็ละเฮ็ดพวกไอ้ ยาสูบเนาะ ยาไปเล่พวกนี้ ยาไปเล่ ยาใบใหญ่หั้นนะ ก็สิเป็นอีกแบบหนึ่ง อันนี้เป็นทางสวนมะเขือเนาะ มะเขือเล่นบ้านเฮา สวนมะเขือนี่เพิ่นขายในเด้ แต่ว่าไอ้ หรือว่าแนวใด ไม่ได้ถามเพิ่นเนาะ น่าจะเป็นต้นตัวผู้ที่เพิ่นเลิกเก็บเกสรแล้วหั้นนะ เพิ่นก็ปล่อยให้มันนั่น เพิ่นเรียกว่า ให้มันเป็นมะนะ เอาแล้วมันเพิ่นเลยคือเหลืองงามพี่น้อง เดี๋ยว อันนี้เป็นสวนดอกไม้เนาะ สวนดอกไม้ เอาแล้ว โอ้ น่าจะเป็นสวนตัวผู้เนาะอันนี้ ตัวผู้ที่เพิ่นดูดเกสรนั่นแหละ อันนี้เหลืองงามๆ พี่น้องเอ้ย เต็มเฮาเพิ่นอยู่เด้ น่าจะเป็นตัวผู้ แต่เพิ่นเลิก น่าจะผสมแล้วเลยล่ะ คือผสมเสร็จแล้ว อันนี้ก็ โอ้ พุ้นน่ะ สวยงามพี่น้อง อันนี้เป็นตัวผู้คือกันเนาะ อันที่เพิ่นละเอาเมล็ดเนี่ย เบิ่งก่อนพี่น้อง เพิ่นเฮ็ดเฮาคักแท้ได้ ไปเฮาของเพิ่นทุกทีเพิ่นปรับ มีแต่กล้าเฮาได้พี่น้องเอ้ย ตัวนี้ก็น่าจะเป็นตัวผู้เนาะ หลังจากที่ผสมเสร็จเพิ่นก็ทำการถอนถิ่มนะ ก็แล้วเจอเจ้าถิ่นในบ้านนี่ ฮัลโหล เอาว่าไงนะ โอ้ เจ้าของสวนเพิ่นก็มีอยู่ มีแต่เจ้าถิ่นสองหน่อ สองหน่อ เดี๋ยวเฮาละกลับเนาะพี่น้องเนาะ เฮามีเฮือนไปทางในบ้านเนี่ยพี่น้อง เฮาไปทางนั้นมันละเป็นในบ้าน เดี๋ยวเฮาละกลับวนกลับ ขี่รถวนกลับ ฮัลโหล ว่าไงหนุ่มน้อย เวลาเฮ็ดเสยเลยพี่น้องเอ้ย กะพาพี่น้องชมบรรยากาศเนาะ เป็นบรรยากาศแบบบ้านๆ นะครับ แบบบ้านๆ เลยแหละ มีได้มีเลย ในเมืองในนา หาเบิ่งมีได้นะครับเนาะ คลิปนี้เอาใจผู้คึดฮอดบ้านเด้อพี่น้องเนาะ เอาใจผู้คึดฮอดบ้านแล้วก็คึดฮอดอดีต เมื่อประมาณ 40 ปีที่แล้ว ถนนกลางบ้านเฮาก็ละประมาณนี้ แต่นี้เป็นถนนอยู่ท่งนา ทางไปนาหั้นนะ คันว่าเอาไปแล้วก็ดีเนาะ แต่เก่าโยหาบข้าวได้ มันมีทางในนี้เนาะ หาบแล้วก็เพิ่นก็มีหมังกลางที่ได้ หมังทางกลาง เมยกับผักหั้นนะ เพิ่นละเฮือนไปฮอดอันร้านข้าวแล้ว อันว่างอยู่อันสามเทื่อสี่เทื่อ ผู้อันได้นาอยู่ท่งเลิกๆ ไกลๆ หั้นนะ มันเป็นแบบนั้นอีหลีพี่น้อง เมื่อครั้ง 30-40 ปีที่แล้วเนาะ แต่ว่า ณ ปัจจุบันเพิ่นก็เฮ็ดทาง เฮ็ดทางไว้ดีแล้วนี่ เฮาก็สะดวกสบายขึ้น คือผมเว้าหั้นแหละ มันสะดวกสบายขึ้นได้เด้โย รถมันก็แล่นฮอดเนาะ แต่เก่าหาบข้าว คู่มื้อนี้ไผมีหาบ เอารถมาเกี่ยวเลยหั้นนะ รถมาเกี่ยวเลย เขาก็แก่แล่นไปเลย นั่งท่าเอาเงินลางเทื่อเนาะ ลางคนเพิ่นมีตาหั้นนะ เพิ่นมีตาข้าวเพิ่นก็ขายรถ บ่ได้โอนหั้นนะ นั่งท่าเอารถหั้นนะ เพิ่นมีข้าวหลายหรือว่านาเพิ่นหลายหั้นนะ เพิ่นก็ขาย แต่สำหรับอันผู้มีมีก็จ่งไว้กิน ก็สะดวกสบาย ที่ถ่ายให้เบิ่งนี่คือย้อนอดีต ย้อนอดีตแล้วก็คึดเห็นตอนเมื่อ 40 ปีเนาะ โอ้ อ้ายชายเพิ่นเลี้ยงควายเด้อพี่น้อง งานเดินเงินดีนะ เพิ่นก็ยังโอเคอยู่เด้อพี่น้องเอ้ย โอ้ ว่าได้เลยเนาะ โอ้ ได้ควายงามเนาะ โอ้ สุดยอด สุดยอด โอ้ย สองตัวงามๆ เลยนะ ก็ประมาณนี้ ย้อนอดีตปันพี่น้องเบิ่ง มันหามีได้ได้พี่น้องเอ้ยเนาะ บรรยากาศแบบนี้ โอ้ย ข้าวเขียวงาม ข้าวก็งาม ทางก็สะดวกสบาย มันเป็นพื้นที่สุดยอดมาก เถียงไฮ่เถียงนายังมีให้พี่น้องเอ้ย มีแม้นะ มีอัน เขาเรียกว่า ได้ทางสะดวกสบายแล้วเพิ่นละมีมานอนไฮ่นอนนาบ่ ก็มีถือว่ากลับนอน แต่ว่าเวลาเพิ่นเฮ็ดนา คู่มื้อนี้คือว่าแหละเนาะพี่น้องเนาะ เฮ็ดนาก็มีคือเก่า เฮ็ดนาซิง คือเพิ่นว่า โอ้ย เพิ่นละมาก้มดำนา มันเจ็บแอวได้ ตะกี้บ่คือเฮ็ดได้ซะ โย ตะกี้มันมีมีนี่แล้ว มันมีมีเพิ่น มันมีมีไอ้ รถไถใหญ่มาปั่นเนาะ คันละเฮ็ดนาหว่านตะกี้โยมเลยมีรายได้ จะละไปหว่านแน่เลย คู่มื้อนี้พัดรถไถใหญ่พัดปั่นอย่างคัก อะไร เห็นผู้สาวซ้ำน้อยเลยพี่น้อง เห็นผู้สาวซ้ำน้อยมาเอาอันควายแม่มน้ำหรือว่าควายนอนน้ำ เดี๋ยวเด้อ เดี๋ยวละถามลาวเด้อ โอ้ เจ๊เพอ เอาควายนอนน้ำบ่ อะไร จักโตควายเจ้าน่ะ 30 สามโต ว้าว แบบ ลาวตกเจอเนี่ย ถ่ายคลิปแหน่เด้อ มีแม่นสาวลาวเด้อพี่น้องเอ้ย สาวเมืองไทยได้นี่นะ มีได้ไปโรงเรียนบ่ซับมื้อนี้นะ มาแล้ว โอ้ เอาควายนอนน้ำเนี่ย โอ้ ดุขนาด เฮ็ดสวนพริกอยู่บ่ปีนี้ เฮ็ดมะเขือเขือ ได้จักต้นนะ โควตาเพิ่นนะ โอ้ คัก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  เบิ่งเบิ่ง ผู้สาวอันสาวซ้ำน้อยเพิ่นมาเอาควายเพิ่น เป็นวิถีบ้านๆ พี่น้อง เป็นวิถีบ้านๆ ซึ่งคู่มื้อนี้ โอ้ย คู่มื้อนี้ก็ยังมี อยู่บ้านเฮาก็ยังมีได้พี่น้องเอ้ย มีแม่นว่า โอ้ย มันมีแหละ เจริญไปหมดแหละเพิ่นว่า มันละเจริญ เพิ่นเลยบ้านเฮาก็เจริญอยู่ มันมีแม่นมีเจริญแล้ว แต่ว่างัวควายคันเพิ่นมีไว้ ก็ส่ำมีเงินฝากธนาคาร ถึงแม้นละโอเคแหละเนาะ ช่วงนี้ โอ้ย ควายน้อยเป็นตาแพงพี่น้อง ช่วงนี้งัวควายอาจจะถืกแน่ เด้ เพิ่นจูงควายขึ้นมาแล้ว ก็เด้ พี่น้องผู้ใดจะเห็นบรรยากาศแบบนี้ก็ในช่องพ่อใหญ่ดุย ยังพอได้มีให้เบิ่งเด้อพี่น้องเด้อ นี่บรรยากาศ สาวน้อยเพิ่นนั่นมาเอาควายขึ้น เลิกเรียนมาเพิ่นก็มาเอางัวเอาควาย ยังมีเด้อพี่น้อง แต่ถามว่าเรียนบ่ ยังเรียนอยู่ได้ เพิ่นก็เรียนอยู่เนาะ ก็ เฮาก็ประมาณนี้แหละพี่น้องเอ้ย ถ่ายให้พี่น้องได้เห็นได้เบิ่งได้ชม แต่ทางนี้จะย้อนแสงเด้อพี่น้อง ยังจะย้อนแสงเนาะ ก็มีเป็นเพิ่นดอก ย้อนแสงก็ดี ไปพี่น้อง ขึ้น ขี่รถเลาะคือเก่า บรรยากาศคักพี่น้องเอ้ย หลายคนกะเยอะอยู่แบบนี้ ตามที่ผมคิดเด้ ตะกี้ผมก็เป็นคนหนึ่งที่เนาะ ที่ดิ้นรนหาเงินหาคำอยู่ทางกรุงเทพฯ กรุงไทย ใหญ่ขึ้นมาจากกรุงเทพฯ เพื่อว่าในนั้นสิไป ไปหาเงินอยู่ในกรุงเทพฯนะ จนเป็นบ่าวขึ้นมา ไปตั้งแต่อายุ 14 ปี เฮาไม่ได้เรียนหนังสือได้เมื่อ 40 ปีที่แล้ว 40 ปี บุ้ย เว้าไทย 40 ปีที่แล้วนะ เฮาไม่ได้เรียนหนังสือ เพราะพ่อแม่เฮาไม่มีเงินนะ ทุกข์นะ กับหมู่หากได้เรียน หมู่เป็นครู เป็นอาจารย์ เป็นตำรวจ เป็นทหาร แต่เฮาหากเป็นแค่ชาวนา ก็ลุกเฮ็ดงานก่อสร้างอยู่ในเมืองกรุงเทพฯ กรุงไทย ตั้งแต่อายุ 14 ปีเนาะ จบ ป.6 กะ 12 แม่นบ่ 13 ปีนี่ละ 13 เฮาย่างเข้าปีที่ 14 เลย ลุกเฮ็ดงานก่อสร้าง อายุประมาณนี้ ค่าแรงตอนนั้นเนาะ อายุเฮาน้อย สูง เพิ่นเลยว่าเขาก็มีจะรับเนาะ พวกไอ้กรมแรงงานเขาละจับโหหั้นนะ อายุ 13 14 ไปเป็นกรรมกรลักอิฐ กรรมกรก่อสร้าง ค่าแรงมื้อละ 50 บาท โอ้ จนเป็นบ่าวขึ้นมาจากกรุงเทพฯ พี่น้อง จนฮอดมื้อหนึ่งจุดหนึ่งแหละ เฮาเยอะ จะขึ้นมาอยู่บ้านเนาะ ถามว่าไปเฮ็ดแต่งานก่อสร้างก็มีแล้ว เฮ็ดคู่อันที่เขาจ้างเนาะ เฮ็ดคู่อันที่มีรายได้ แต่ผลสุดท้ายเฮาก็คืนหลัง นี่แหละพี่น้องเอ้ย คือชีวิตเนาะ ทุกคนมันก็ต้องดิ้นรนคือกันเบิดหั้นแหละ มีเว้าเพ้อเนาะ แต่ผลสุดท้ายเราก็ต้องคืนรัง คืนมากะ เฮาก็จะเห็นแบบนี้แหละ อ้ายชายหลายคนเนาะ เพิ่นไปเฮ็ดงานโรงงานเนาะ 30 ปี ขึ้นมาบ้านเนาะ ได้ทุนได้ฮอน กะขึ้นมาอยู่บ้านเฮา มันคืน เยอะคืนหลังหมดแหละ เพิ่นก็ไม่ได้จะหนีไกลจากบ้านจากเมืองเจ้าของ แต่ว่าในเมื่อเรื่องนี้แหละ เรื่องเงินเรื่องคำนี่แหละ มาเฮ็ดให้เฮาต้องได้ดิ้นรน ก็คือผมเว้าในลางเทื่อเนาะ ผมก็เคยเว้าอยู่ในคลิปไลฟ์สด คุณภาพชีวิตที่ดีนะ มันสร้างได้ด้วยเงินหั้นนะ คันมีเงินน่ะ มันก็คุณภาพชีวิตมันก็มีจะดีไปเลยแหละหั้นนะ ประมาณนี้นะเนาะพี่น้องเนาะ อันนี้ก็เป็นบริเวณ แต่โอ้ เจ้าคือยังถ่ายหม่องเก่า เอ๊ะ เพิ่นจั่งคือถ่ายหม่องเก่า โย ข้อยเห็นนก พี่น้อง นกปากห่าง เขาเจ้ามาหากิน โอ้ย เบิ่งเขาเจ้าบิน แต่ก็ฮู้เด้พี่น้องเอ้ย เอ๊ะ เพิ่นเขาเจ้าคือฮู้แท้ ผมว่าเต็มอยู่กลางทุ่งนา เอ๊ะ เพิ่นเขาเจ้าคือฮู้ เขาเจ้าคือมีญาณคน มีทำลายเขาเนาะ นกปากห่างเขาก็หากินหอย หากินหอย กินปู กินปลา อยู่กลางท้องนานี่ แต่เขามีญาณได้ เขาก็อยู่ตามภาษาเขานี่แหละ เฮามาจอดรถแนวนี้ปกติเนาะ ตะกี้เนาะ ตอนเฮาเป็นเด็กน้อยเนาะ เว้าพื้นความหลังปันฟัง มะกะทุนนี่มีแต่ออกจากข้อพี่น้องเอ้ย ถ้าเห็นแนวนี้นะ โอ้โหย มะกะทุนเพิ่นวิวโลด แต่คู่มื้อนี่มีได้ คู่มื้อนี่ นกเขาก็สิหากินแบบนี้ ท่งไฮ่ท่งนาก็ โอ้ สวยงาม ทางเทิงอ้ายสายเพิ่นก็ตัดหญ้า เป็นบรรยากาศที่หามิได้ในเมืองกรุง ทางเทิงพุ้นน่ะ วื้นวื้นวื้นตัดหญ้าอยู่เทิงพุ้นพี่น้องนะ ประมาณนี้พี่น้องเอ้ย นี่ ซูมปันพี่น้องเบิ่ง เดี๋ยวซูมนกให้พี่น้องเบิ่งอีก นกปากห่างมันก็เป็นเรื่องที่แปลกเด้ แต่เก่ามันมีได้มาได้ นี่ เต็ม เขาเจ้าหาอยู่หากิน เขาเจ้ามีญาณเลยพี่น้องเอ้ย อันอยู่ในแคมทาง แห่งเต๊แคมทางอันนั้น อันนี้นะ คันเฮาละย่างลงไปย่านเขาตื่น แต่ว่าถามว่าเขาย่านพร้อมที่จะบินหนีบ่ บ่ เขาก็บินขยับห่างไปหน่อยหนึ่งประมาณนี้ บินขยับห่างไปหน่อยหนึ่งอันนี้ เขาไม่ได้บินบึ้มหนีคือตะกี้ ตะกี้สิเย้าเนาะ ตอนเฮาเป็นเด็กน้อยเสือ โอ้ยมึงยา เจอมะกะทุนแท้อันนี้นะ คล้องคอตลอด แต่ว่าวิถีมันก็เปลี่ยนไปเนาะ เปลี่ยนแปลงเปลี่ยนไป มันหลายอย่างหลายแนวคู่มื้อนี้นะครับเนาะ แล้วนกปากห่างนี่ก็เป็นนกที่มาซอยเกษตรกรได้ ซอยเพื่อ ซอยกินหอยเชอรี่ แต่เก่าหอยเชอรี่กินข้าวนี่ โอ้โห จนจะให้ อันซื้ออันเพิ่นเรียกว่ายามาห้ามาอันเฮือหอยเชอรี่กิน สามกล่องสี่กล่องก็มีแล้ว พอนกปากห่างมา โอ้ย ฮอดมีฮอดหอยเชอรี่ หั่นน่ะ หอยขมก็ฮอดแล้วบาดนี้ หอยโข่ง หอยนา เรียบร้อยหมด มีได้พี่น้องเอ้ย ฮะ มันกินเบิด แต่เฮาก็เอ็ดเพิ่นเลยมันมีได้ เฮาก็ต้องปล่อยให้เขาทำหน้าที่ของเขาเนาะ แต่ว่าเขาก็มีอยู่ดอก หม่องมันมีหั้นนะ หม่องมี อันหม่องอยู่ในบึงในทะเลก็ หอยซุมนั้นก็ยังมีอยู่ แต่ว่าหอยโข่งหอยนามันมีแล้ว เอ๊ะ เพิ่นมันคือมีนกปากห่างกินหมดบ่ มีแล้ว หอยเชอรี่ ข่มขืนมัน ไปพี่น้องครับ เมือแล้วพี่น้องเอ้ย สำหรับคลิปนี้ก็ขอบคุณพี่น้องป้องปายคู่คนเด้อ ที่แวะมาเป็นกำลังแรงหมอกกำลังแรงเจอเพื่อดูยูเซอร์เนาะ ขอบคุณหลายๆ อีกเทื่อนึงนะครับ ก็ถ้าพาพี่น้องชมบรรยากาศท้องไฮ่ท้องนา ซึ่งหาเบิ่งมิได้ในเมืองกรุงหั้นนะ หรือว่าเมืองนอกเมืองนาเนาะ ผู้เพิ่นไปหาเงินหาคำอยู่เมืองนอกเมืองนา เยอะเห็นบรรยากาศแบบนี้ก็ มันก็มีแหละเนาะ ทางสวีเดนแฮงแต๊ ทางบ้านแม่เซล มีแต่หิมะแล้ววะ เนาะ มาเห็นบ้านเฮาแบบนี้ก็เฮ็ดให้คึดฮอดบ้านหั้นนะ ผู้ข้าก็ขอขอบคุณขอบมกขอบเจอพี่น้องแหละ ที่แวะเข้ามาเป็นกำลังแรงหมอกกำลังแรงเจอดูยูเซอร์นะครับเนาะ ก็คลิปนี้ขออนุญาตบาดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ ก่อนจบขอพี่น้องป้องปายคู่คนเนาะ อยู่ดีมีแฮง กินแซ่บนอนหลับ ความเจ็บมีได้ ความไข้มีมี คุณพระรักษา เทวดาคุ้มครอง หาเงินได้มันๆ กันคู่คนเนาะพี่น้องเนาะ ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าครับ